반갑습니다. 저는 천만 서울시 홍보대사, 특히 제 고향인 순천시 홍보대사로 맡고 있습니다. 또한 서울경제연합 이사장, 또 180만 사색의 향기 이사장으로 활동하고 있습니다. 무엇보다도 제가 생각 안 날 때는 그냥 대한민국 인맥의 왕을 구글이나 네이버에 치면 나오게 되어 있습니다. 오늘은 제가 제 고향의 순천인 장만채 전 전남 교육감을 소개하도록 하겠습니다. 이분은 한마디로 말해서 장작불처럼 활활 타오르고 있는 정말 큰 일꾼이라고 봅니다. 장만채 교육감은 과학자로서 교육은 경제다, 경제는 곧 과학이다 라는 이념을 가지고 천연 나노소재 분야의 노벨 국민추진위원회 명예이사장을 또한 맡고 있습니다. 또한 과학기술의 불모지나 다름없는 대한민국을 세계로 널리 알리는 대국민 실천운동에 앞장서고 있습니다. 그뿐만 아니라 전남 교육감 시절에 강력한 추진력과 소통으로 기초학력 미달 학생을 최소화시켰으며 특성화 고등학교를 4년 연속 전국 1위를 달성, 독서 토론열차 학교 개설, 전국 교육감 직무수행 능력 1위, 전남시도 교육 공약 이행평가 1위, 전남 교육자치행정 1위로 3관왕을 차지했던 분이십니다. 또한 2018년 평창 패럴올림픽 때에는 장애아동 그림 전시회를 열어 한국을 비롯 북한, 독일, 미국 등 10개국이 참가하고 또 북한 패럴올림픽단 30여 명을 비롯해 지적 장애인 학생, 인솔 교사 등 남북 통일의 염원을 담아낸 업적을 남긴 훌륭한 지도자로 평가받고 있습니다. 순천의 자랑거리는 장만채 더불어민주당 경선 후보가 내 고향 순천에서 나노산업단지 200만 편 유치 발표는 순천의 미래 먹거리 산업으로 무한대 일자리 창출은 물론 문화, 교육, 경제, 과학의 시대를 여는 변화의 도시가 될 것이라고 확신합니다. 서울시 홍보대사, 순천시 홍보대사 박희영이었습니다. 감사합니다.